price list and then, you know, transfer to our actual company account. Also, it will also be available in Authentic Maldives, all the shops, ކުޑަވިލިނގިލި and I think Male, Hulumale, those three outlets. So you can physically go check them and whatnot, as opposed to buying it online. މީ އަސްލުގަ މި ކުންފުނީގެ ހަޔާތުގަ އެންމެ ފެށުމޭ ބުނެވޭނެ. އެ ފެށުން ކަމަށް އަޅުގަނޑު މި ރަމްޒު ކުރަނީ އެއް އަހަރު ވަންދެން އަޅުގަނޑުމެން ހަތަރު މީހުން ކުރި މަސައްކަތް އާއްމުންނާ ހަމަޔަށް މި ގެނެވުނީ. މީ ފުރަތަމަ ކަމަކީ. ދެން މި ދެން އޮތް ކަމަކީ މި މާކެޓަށް ނެރެދިނުން. މި މާކެޓަށް ނެރެދިނުމަށް އަޅުގަނޑުމެން މިހާރު ނިންމާފަ މި ތާރީހަކީ މި މަހުގެ 12 ވަނަ ދުވަސް. 12 ވަނަ ދުވަހުން ފެށިގެން އަޅުގަނޑުމެން ކޮންމެ ބޭފުޅަކަށްވެސް މި އައިނު ވިއްކޭނެ. މިހާރު 12 ވަނަ ދުވަހާ ހަމަޔަށް އަޅުގަނޑުމެން މިއިނީ ޕްރީ އޯޑާއެއް ގޮތުގަ. ޕްރީ އޯޑާއެއް ގޮތުގަ ޖަހާ އެއީ އެއަށްފަހު ކޮންމެ ބޭފުޅަކުވެސް އަޅުގަނޑު އިންސްޓަގްރާމް ޕޭޖް މެދުވެރިކޮށް ހަމަ އަޅުގަނޑުމެންނަށް ޑީއެމް ކުރަމުން، މެސެޖް ކުރަމުން ގެންދަވަންވީ. އެހެން އޭރުން އަޅުގަނޑުމެން ޑޯސްޓެޕާ ހަމަޔަށް 48 އަވަރސް ތެރޭގަ ޑެލިވަރ ކޮށްދޭނަން. ދެން ބުނެލަން އޮތީ މި ޕްރޮޑަކްޓަކީ ހަމަ މިނިސްޓަރ އެ ފާހަގަކުރިހެން މި އަޅުގަނޑުމެން މި ވަރަށް ޕްރައުޑްވޭ ހަގީގަތުގަ. މީ އަޅުގަނޑުމެން އަމިއްލައަށް ޑިޒައިން ކުރެވިގެން އަޅުގަނޑު ބޭނުންވާ ގޮތަށް ޓެކްނިކަލް ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ބަލަން، އަޅުގަނޑުމެންގެ ލެވެލްގަ ބަލަން ބޭނުންވާ ވަރަށް ބެލިގެން މި ޗީ މިހިރީ ނެރެފަ އަނެއް މާކެޓަށް. ދެން އަނެއްކަމަކީ އެންމެ ބޮޑު ސުވާލަކީ މި ސެޓްފިކެޓްތަކުގަ ކިހާވަރެއްގެ ޔަގީންކަމެއްތޯ އޮތީ؟ އަޅުގަނޑު އެބަހުރި ހުރިހާ ސެޓްފިކެޓެއް، ޓެސްޓް ރިޒަލްޓްތައް އެބަހުރި. ޕްލަސް އަޅުގަނޑުމެންނަށް ލިބުނު ހިތްހަމަޖެހުން ދިވެހިރާއްޖެ ގެނެސް ޔޫވީއާ ޕޮލަރައިޒް މި ދެ ފަންކްޝަން ރަނގަޅަށް ފަންކްޝަން ކުރޭތޯ ޕާސަނަލީ ޗެކް ކުރެވުނު މެޝިން ބޭނުންކޮށްގެން މި އައިކެއާ ގެންގޮސް. އެހެން އަޅުގަނޑަށް ގަބޫލުކުރާ އައިކެއާއަކީ މިވަގުތު އައިނު ގެންގުޅޭ އެންމެ ވަރުގަދަ އެއް ހޮސްޕިޓާ އަސްލުގަ. އެހެން އެބޭފުޅުން އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ދެއްވި. އެހެން އަޅުގަނޑުމެން ޔަގީންކަން ދެން ކޮންމެ ބޭފުޅަކު މި އައިނު އެޅުއްވިޔަސް އެބޭފުޅުންނަށް އަޅުގަނޑު މި ކެޓަލޮގުގަ ބުނާ ފައިދާ ވާނެކަން. އެ ކެޓަލޮގުގަ އެ ބުނެދެނީ ދިވެހިން އޮންނާނެ ދިޔަފަ ވާހަކަ. އެއްވެސް ބޭފުޅަކު ކަންބޮޑުވާކަށް ނުޖެހޭ އަޅުގަނޑުމެންގެ ޕްރޮޑަކްޓް ގަނެފަ މި ބަސް ނޭނގިގެނެއް. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ހުންނާނީ ދިވެހި ބަސް ދަންނަ ބޭފުޅަކަށް ވެސް އެނގޭ ވަރަށް، ވަރަށް ތިލަކޮށް، އިނގޭތޯ؟ ނެރެވޭ އެންމެ ތިލަ ބަހުރުވައިން އަޅުގަނޑުމެން ހުންނާނީ އެ ވާހަކަތައް ގެނެސްދީފަ. އެހެންމަ އެއްވެސް ބޭފުޅަކު ހާސްވާނެ ކަމެއް ބޭނުންފުޅުވަންޏާ އަޅުގަނޑާ ގުޅުއްވަންވީ. މީ އަޅުގަނޑުމެން ވެސް މިނުކުތީ ފެޝަން އިންޑަސްޓްރީއަށް. އެހެންމަ ފެޝަން އިންޑަސްޓްރީގެ ހުރިހާ ބޭފުޅުންނާއެކީ އަޅުގަނޑު މަސައްކަތް ކުރާނީ. އަޅުގަނޑުމެން އެއްވެސް ބަޔަކާ އެއްވެސް ކަހަލަ މައްސަލައެއް ނެތް. އަޅުގަނޑާ އެއްކޮށް އެއް ޓޭބަލްއެއްގަ މަސައްކަތް ކުރެވޭނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.